哎，这点也没什么关系。没有来想，你也乐啥的才能了。嗯，咋弄了你啊？我说你家长不懂，咋没有来想你？是我问大爸的，居然。大爷，大爷，你还别拿流水，现在没出大呗。他们也打在的，他们心里一定是他的呀，啊不别来呀呗。没有嘞，哎妈妈啥屋子没来，别妈啥了嘛呗。好多大爷，别妈啥路要来是吧？没地大伯。อ่ะเปลี่ยนซะสิว่าไอ้มาฉะตาเราตันชินตะแยมไม่ရှိหูดิพี่รออเมียดิตาเลโอจ้วยจินเนสว่าโกตาไจ๊ดๆเฮ้นโหอเมียฉะทาโหลตาอ่ะเลยโหอู้อเมียดิอ่ะหลุบไปรู้ရှင်ดิมาตาตีนเนอดูทมิ้นซะนี่ดินี่เลยตาไจ๊ดๆประซงโตจิฉะทาล่ะเนาะซะล่ะล้อเสตาไม่มาซาดิทมิ้นเลยไม่ซาจินเนคุณน่ะมากอฟฟี่ตะขวดตอกทาล่ะโหโหขณะนี้อเปลี่ยนตัวมามุโลต้องเสียปะสันไม่ရှိอ่ะโหกูน่าตาเลยอเมียไล่ชาနေတယ်ဆိုလို့အမေကဝမ်းတာသွားတာတိလားဩအမေအလုံနာတဲ့ရက်လေးမှာငါသားလေးနဲ့အတူတူစကားတွေအေးဆေးပြောရမယ်ထမင်းတူတူစားရမယ်လို့ထင်냐ตาလေးအမေတစ်ချက်လေးတော့မငယ်ဘူးနော်ဟောတည့်တည့်တာရဲ့အပြစ်မသွားဘဲနဲ့ဝင်မသုံးဘဲနဲ့နေကြည့်ပါလားနော်ဟာအမေကလည်းအပြစ်မသွားလို့တော့မဖြစ်ဘူးလေတငယ်ချင်းနေချင်းပါပြီးတော့အပြစ်သွားမယ်ဆိုလို့ရှင်လေနေရာကပတ်စံ300ရောက်ပေါ့ပေါ့လားပြီးတော့ကိုစီမမရှိလို့တငယ်ချင်းလေးစီမချီးမယ်ဆိုလို့ရှင်လည်းအောက်တယ်ကြီးလာတယ်ตาရဲ့အမေရလေမိသားလေးနဲ့နိုင်ရင်ဘယ်တော့မှလုပ်ခဲ့တာမဟုတ်ဘူးအခုตาကဘာကြီးတုံးချင်လို့တော့စက်ဘလောက်လို့လေပြောဟာတော့တော့ဟာတော့ဆိုမများဘူးလားตาရဲ့နေ့တိုင်းတုံးရဲဟာ2000မယူပါနော်ဟာမင်းက2000ဆို2000စီဆိုင်မာတယ်ကုန်သွားမယ်ဟာဟာตาလည်းစီသုံးတောင်းလည်းမလုပ်နဲ့တာရောနှစ်တောင်းကဘာစီနဂါလာလည်းထည့်လို့ရရဲ့တာထမင်းနဲ့စားလို့ရတယ်နော်ဟိုနောက်နေ့မှစားလို့ချင်တာပဲနော်ပြီးတော့အိမ်ကိုလည်းစောစောပြန်ခဲ့အောင်ဒီနေ့နောက်နေ့ထပ်ပြီးရမှာနော်ဒါလည်းပြီးမယ်ပြီးမယ်နောက်နေ့မှပြီးမယ်တာစောစောပြန်ခဲ့နော်ဟုတ်ကဲ့ဟုတ်ဒီခေါက်တော့အမေစကားကိုနားထောင်အောင်နော်ကြားလားဟောမမလည်းတပတ်ကိုဘလောက်သုံးဆိုပြီးတစ်ခါလည်းနှစ်သိန်းသုံးသိန်းပေးထားလိုက်ပါလားဟောမင်းရဲ့မမအဲ့လိုပေးချင်တာပေါ့ဒါမဲ့ငွေဆိုတာပေးတိုင်းမကောင်းဘူးလေဒီလိုတပတ်စာပေးလိုက်မယ်ဆိုလို့ရှင်မမသားလေးကိုဒီကိုတော့ချောလေးညံ့တော့တပတ်နေမှာတခါပဲမရတော့မှာပေါ့အခုနေတိုင်းသူ့နေနေနေပေးတဲ့ခါကျနေတိုင်းအိမ်ပြန်လာတယ်လေအဲ့တော့နေတိုင်းမမသူ့ညံ့တော့မြင်ရတယ်ခမင်းမစားပြီမဲ့လေမြင်နေရတော့စိတ်ချမ်းသာတာပေါ့ကဲကဲစင်းနေပြီးရမယ်နော်အခုဒီတီအောက်တပတ်ပြီးလို့ရှင်မမတို့လက်ဆက်တက်အောင်ဒီနော်မင်းငယ်လည်းခမင်းစားပြီးပြန်လိုက်တော့လေဟုတ်ဆက်ပြောမယ်နော်။ဟိုဟာဖြစ်သွားတယ်ဒါမှန်းတတိတိုင်းရဟာနော်။ဘယ်တော့မှဒီနော်။ဟာ။ဟာလည်းမြူရဲတော့မှာ။တခါလေးလိုက်ခဲ့ပါ။ဟောငေါင်းနဲ့လမ်းကြုံနဲ့တခါလေးလိုက်ခဲ့ပါလားဟာ။မဖြစ်ပါဘူး။တော်ပါပြီမလိုက်တော့ပါဘူး။ညီတို့ကနေလို့ပဲသွားပါတော့။ညီလေးဟာ။ဘာအာနာပြာရှိလို့လဲဘာမှအာနာမလို့မတို့မှကားပါလေလားတမင်တင်းတင်းပဲဟောမကားပါလေဟိုတော့ပါပြီဟဲ့ညီတို့ကိုစားနေတာမလားသွားစားကြငါမှငါပဲသွားလိုက်တော့မယ်နော်ငါတို့စားနေတာပြီးပြီလေစက်ရှင်းလိုက်ုံမယ်မဖြစ်ပါဘူးတော့ပါပြီဟိုတမင်းရဲ့လည်းတွေ့ရင်တမျိုးထင်နေကြအောင်မယ်ငါမှငါပဲသွားလိုက်တော့မယ်လေဘာတမျိုးထင်နေရရှိလို့မဟုတ်လေငါညီတို့ကားပေါ်လိုက်တခါပတ်ဝန်းကျင်ကတော့နင်းနဲ့ငါနဲ့တော့တမင်းလောက်ထင်နေမဲနေဝဝနော်စိတ်ပါနေတာပါအဲ့မဟုတ်တာရှောက်ပြောမလဲမျက်လုံးတွေကိုတိနေတယ်အဲ့မဟုတ်တာရှောက်ပြောဟဲ့သွားလို့ပဲတော့ပြီရသွားပြီဩစက်ရောင်ကလာတော့ကြည့်နေလေမမဆက်ဖို့ကိနာကြစင်းရတာအကုန်မင်းလားဟုတ်အကုန်မင်းတမင်းတို့ဒေသဆက်ပြီးသွားပြီဟုတ်လားဟုတ်ဩဒေသဆက်ပြီးပြီဟုတ်ဒေသဒီပဏ္ဍကဆက်တာပဲသုံးခါဆက်ပြီးသွားပြီမမသောစင်းနောက်မှာပဲမဒီစစ်စစ်လိုက်တော့ခုကောင်းထဲမှာလည်းညီစစ်စီနဲ့နှလုံးကလည်းနည်းနည်းအောင်နေတယ်ဆေးတော့လိုက်ပါမယ်ဟာမိမိဟောမှတ်တယ်လေရှင်နေတော့တော့ပါနော်ဆေးတော့ဒီစီးကိုလာခဲ့တော့နော်။ပါပါ။
น้ามาเป็นน้ามาปิดฉากด้วยสิค่ะมาจันทร์พี่เดียวมาอุจิเป็นแม่เลยท่าแต่แกตัวจันทร์เนี่ยมาเลยซีรีส์ต่อไปอย่างนี้มาอีซีรีส์ง่ายอยู่คุณรู้อะไรมั้งวะตาลีเดียวมวยท่าแบบเลยมาไม่ละเอาไม่ได้ฮะเดี๋ยวตอนเราตั้งนี่เดี๋ยวมีอยู่อย่างฉันเลยลูกมาคุณรู้พี่มาเลยมาตาลูกสาวเลยลีอเมียวเซ็กซี่ไอ้บาซิโร่สุดเลยจีเวชเนี่ยตัวเป็ดตัวไหนฉันนี่ทำมาหมดอ่ะดูรู้ไหมยูยูเดียวยาวจ้าลีสุดละตัวรู้แต่จีเวชสุดละเส้นหน้าแต่ยานเลยลีตัวดาวมันเส้นหน้าแต่ตัวขาจ้าโร่ปังนี่นี่มาไปแล้วสิ่งที่ลีกงจ้าละบ่ไม่อะไรกว่าอุลีเดียวพี่ไปแล้วก็ตัวลีอันนี้ไม่ตัวละชิ้นก็ชิ้นข้อไปแล้วส่งมาบ่ไม่ได้อันไม่ต้องส่งมาลูกไม่ได้ดีอุลีตัวส่งมาก็ส่งนะวิโยวิโยดีได้ยังอยากทุ่งใจมีเลยส่งมาลูกไม่ได้ลูกไม่ดีอ่ะมาลีนี่พี่มาแบบนี้อ่ะลีสิ่งเด็ดดีกว่าเราจ้าเลยงาตาลีอ่ะลูกกังตุกังพี่เอาไปรู้มาส่งมาลูกยังไม่ได้ตุกังพี่นี่เดี๋ยวว่าพี่ดีกว่าเราเลยส่งเนาะฉันเอาสิ่งเดียวละอุลูเบียเต็มยาเราหน้าท้องเลยส่งเนาะลงงานจ้าวเนี่ยบ้านเต็มไปละเอาไปละมั้งนี่ไปเจสุบ้าไปไม่รู้ว่าเอามาอะไรจะนอนตัวเราไหมนะเบี้ยซาบิโอ่ะไอ้เนาะฮะยังบอกแม่สกาลงอารมณ์ตีมะล่ะกัวอีกูมันก็เส้นตาบ่เฮ้ยนี่บ่แม่อ่ะเมธุก็บอกแม่สรบ่ได้แม่เมธุเสียปะสันชิมรึล่ะถ้าบ่เว้ยอชวยจ้องบ่ล่ะเบี้ยล่ะกัวแม่อ่ะแหละงาเมธุดีซาสกาลบิโอ่ะเบี้ยซาบิโอ่ะฮะฮะเดี๋ยวแม่เมียนไล่ล่ะกัวงั้นเราไม่ตีเลยกัวล่ะบ้ามาเราก็บ้าไม่ตีเลยกูเปล่าไล่อยู่เว้ยกัวตีดีๆเว้ยเฮ้ยเช่นยังไปบ้างโอ้โหกูเปล่าจนไม่ดูร้านนี่เปล่าเฮ้ยเอาไงกูมาหัวจี้จะเปล่ากัวเอาไว้เปล่าไม่ได้ไงเส้นน้ำไม่ยาวฮะทุกข์ครับงาบูเนี่ยเนี่ยบ้ามาลงนี่ตัวสิ้นเดือนตัวลูกชายเลยกัวตัวมาเฮ้ยงาเนี่ยสั่งเนี่ยนี่ว่าเปล่าเดี๋ยวสิเปล่าเลยอาจจะมาเปล่าหมดเลยงาโน่เปล่าไม่ใช่กันยันยี่จีเอ๊ะเปล่าป่ะสาวเนี่ยน้าท้องเนี่ยดิมาเนี่ยคู่เบียร์ล่ะเฮ้ยนี่เปล่าเลยยี่จีสักแอร์ล่ะงาเอ๊ะล่ะล่ะบ่ผมงาပြောတဲ့အရေးကြီးတဲ့စကားအဲ့ဒါတော့မဟုတ်ဘူးဒါပေမဲ့ငါအဲ့ဒီထောက်ကြောင်းဘယ်လိုပြောမှန်းသာမသိဘူးဖြစ်နေတယ်ဟဲ့ဘာစကားမလို့အဲ့လောက်တော့ပြောခက်နေရလဲအေးပါမလို့ပါငါအရှင်ယူပြီးပြောမလို့ပါပဲဒါပေမဲ့ခံစားခြင်းနဲ့ပြောမှာဆိုနင်ကအဲ့လိုလောတော့ငါဘယ်အစပြောရမလဲငါနင်ကိုပြောလို့ရှင်เสียซูมาครับมาตะกาซูเสียซูมาบาเลยย่าบาเลยเปล่าจะเชื่อเปล่าบางาอาเชไม่อยากอูเฮ้ยนี่ยอกจ้าเที่ยวผิดไปแล้วไอ้เราตะกาเปล่าก็คักแค้นนี่ล่ะเปล่าอะสุน้ํามาเลยเปล่าล่ะครับครับมามาลายอ่ะดิฉันจะลงอ่ะไอ้มันชิวฮะไม่ชิวล่ะเฮ้ยไม่ชิวแหละพี่อ่ะนั่นน่ะเมียดีมาบะพี่โหลลาไปไอ้นี่ล่ะบะพี่โหลไอ้นี่ล่ะเมย์ใส่นี่ไปแล้วล่ะไอ้นี่ล่ะฮะบะเนี่ยเปล่าเลยกว่าเมย์อ่ะแหละใส่ยึดตาบ่โหตะเนี่ยตู้บองมาเลยตู้ยีซ่าตะกะไหลบ่ล่ะตู้บ่ได้อ่ะเปล่ามะหรอกกูเนี่ยพี่อ่ะตะกี้ซะน่ะปะตะไปแล้วงาเมย์อาจารย์ตะคู่เบี้ยจิดูซ้ําบ่าวอ่ะแกเปล่าจิเปล่าจิบ่ห่มหนอเมย์ตีอะไรอยากจะได้ล่ะยางกองซีขึ้นมั้ยซุยบีโอชุกิเทมาตกขัดพี่แล้วสายกินได้ยางมั้ยซุยยางตึ่มไม่ถั่วปูลาเมมาหาอปงไล่ยางพี่แล้วเฮ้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 ลาเมมาดูไอ้โหลเล็กขုတ်ตีบีขอให้ยางโหลตึกกองล่ะเออเมียบาเลยตะกี้สนะปะตะพี่แล้วงาอเมียอาจารย์ซีไปได้มั้ยซุยหลูโซราสไตล์ชื่ออ่ะกัวอุ้มมาเมงาอูจีมาก็อเปลี่ยนตัวได้คาจาแล้วสิงาอเปลี่ยนตัวได้คาจาတော့ตุ๊ยาเนี่ยไม่ดูไอ้ดรัคง่าหลูเนี่ยใส่ဝင်ซาจัดดิ
ม่งาสตันปงดูกูชาไรเนี่ยสวยไม่ก็มาเรียกไม่รู้มีเนี่ยค่ะฮ่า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 สวยเสวยสาตัวเล็กไหมไม่บอกเลยสักการีเลยไม่ก็มาเรียกอายุใส่ไปเยอะน่าท้องเลยที่ไหนที่ไหนไม่รู้หรอเทน่าเว้ยอามาแค่ไหนกว่าอย่างแกเราดีดูลูกอาเป็นแบบอาจารย์คู่บุญไหมไม่อาตู่ไม่ไอเดียเดียวเป็นไปเลยงาตู่ดาลูเดียวงาชีบีเลยโอเคดาลูพี่ซอยบ่โอเคชีบีเลยอ่ะนับแต่เชียร์ไงไม่ยอมมาลิจิงฮับไปอ่ะสุยชาซานี่ว่าไอเดียสุราตานาลูเดียวดีลูมัดแต่เต็มไม่ใช่ผู้กว่าชาซานี่ว่าไอเดียพี่ชิงเฮียตรงชีลิตพักกูนั่นในคืนละเปลี่ยนเพลงเล่นนั่นในเก่าละคงเล่นนั่นนี่ละแต่มาลูเดียวไม่แล้วตัวนั้นแต่เด็ดตัวลูไม่ยาวแล้วตัวนั้นจะสองลิตรมีตัวแต่มีตัวปีกองเลยนั่นแหละขาละอาตัวนี้กองมาลูมีเสื่อมจ้าเนี่ยมันคงดีเนี่ยเลยมาเนี่ยไม่เอาเลยลูกเรามันลูกดีอะไรลูกดีจังมาไม่สั่งพี่มาวะพี่มาวะสาบเปลี่ยนสาเปลี่ยนดีกว่าไม่เอาเลยชีลิฟต์ฝั่งนั้นได้คุยละเพลงนี้จะฝั่งนั้นได้ก้าวละประคองเล่นนั้นนี่ละปีแล้วตอนนี้ต้องเล่นตัวละปีก้องเล่นนั้นต้องละปีจะพ่อไม่เสงวยจ้าเลยแม่เฮ้ยอย่าเลิกน้าเท่าเต็งพ่อเดียวที่ไหนน้องมาสังเกตจ้ามาเอาดิก้าวก้าวก้าวสองเฮ้ยเอาเดี๋ยวเลยอย่าเบื่อเรื่องเส้นเงินน้ำมันน้ำมันดีน้ำมันไม่รู้จะเราเส้นเงินจะอะไรยังเราคู่มาเที่ยวไม่ใช่หรือด้วยชาติไอ้ดินเนี่ยอารมณ์ที่อยู่ที่มีสวยไม่รู้เดี๋ยวขนาดจะในชาวจีนเดี๋ยวขนาดจะอันนี้ก็ส่งเราเดี๋ยวยาสกัดเดียวเลยนี่อันนี้ขนาดจะกับเป็นน้ำมันอันนี้ขนาดจะกับดีมากเลยกว่าเปลี่ยวบาลีเปลี่ยวนะฮะบาลีเปลี่ยวนี่อะไรมันโดนดีเปลี่ยวนี่เปลี่ยวชาติเนี่ยไอ้ดินเนี่ยยาสกัดเปลี่ยวไม่สุดยิ่งตรงไอ้ดินเล็บจ๊อฮัลโหลฮัลโหลว้าชีต่อมาเรียกชีเนี่ยมาเล็กเนี่ยเล็กเนี่ยพี่จ๊อเมียจะกับพี่เอ็มมิวพี่จ๊อช่วยผมมาเดี๋ยวนี้เนี่ยเส้นดีบ้างเนี่ยอะไรมาตายตายจังไอ้ยังไอ้ยังไอ้ยังเฮ้ยผมมีตัวละมีตัวละอยู่ผมมาอย่างผมนี่หรือว่าทุ่มไม่บอกกับรู้ไหมพี่อะไรเฮ้ยท่านนี้ก็น่าจะมาเปลี่ยนยองไหมสุดยอดมากอ่านเองค่ะเลยรักขันเนี่ยที่บุญเลยที่ไหนก็เฮ้ยข้าป้อนอะไรเนี่ยเฮ้ยใครสั่งเนี่ยอ๋อใครมาดีบ้างเฮ้ยเฮ้ยมาเพื่อนไหมไม่ใช่ลิสั่งกันดีบ้างสั่งกันพูดบ้างเว้ยสั่งยังไม่เราอีเว้ยแป้งยังไม่เราพูดบ้างเราจะใครเนี่ยเธอมาอะไรมาเปล่านี่เราง่ายเปล่าไหมนี่ตู้เจ้าแม่เจ้าแม่ฉันให้มันอยู่ติดที่จ้ามิตุนามากองลีเดียยายวายนี่ไอ้กองลีเดียเลยเจ้าเลยนี่โมยุบชูชาไลเมนมึงกองเงี้ยดูเนี่ยใจเนี่ยจะเจ้าเวลาได้ไปได้ไหมตัวอย่างแต่แม่กลัวลูกเราไม่เจ้าจ้าตัวชิดเดสเราเดียก่อนฮ่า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 กูเย่ฉันให้มันชิดเนี่ยชิดเดียวจ้าอย่าไล่ไอ้กองนี่ไหวหมู่ได้หรอกช่างมาสุนานีเดียวผิดตัวมั้ยไอ้เราโยเซนนี่ไปเปล่าได้มั้ยพี่ไม่ดีไม่รู้กูคิดดูอ่ะกูอคูผิดกันไปแล้วตัวอนากันเนี่ยอะไรวะไม่รู้กูแต่ฉันไล่แต่กูจังปากแกเขาจะจำไม่ได้ผมดีกว่าไม่รู้ปากแกจะจำได้
ได้มาดิอู้ยยินได้นะซุนเสียรอพี่เซเว่นอ่ะโหดอ่ะอู้ก็เลยพี่เซเว่นมันไม่แย่เนี่ยดิจูซามุซออะหลุยัดทาลงไม่เอาพี่เอช 89อะหลุเผ็ดออกมาแล้วอ่ะถ้ามันไม่รู้ดิเฮ้ยมันไม่รู้มานี่อ่ะโอเคมันไม่รู้มันไม่ดิอ่ะดูอ่ะยังจ้ะอะอ่ะงาดูแกอะโหลงาดูดียีแต่ใส่อยู่ 好比啦，把酒渣嘛，酒渣木热点么多啊？好，实在不比高酒渣。看到我今毛么？好点不得。他那苦老人气呀，那伢娃啦么的，高人呢？累娃。好嘛，我没老的，伢老的都没打平，伢的，老的伢的没打平，伢的伢的没打平。好点好点，哎呦，有了不？都来老平嘛那里高气多，身材高比多，高发色么高啦？高呢，有点白里个不过啊。 อ๋ออันนี้ว่าเขาสินทานเลยนะอ่ะเดี๋ยวบ้านบุญเนี่ยไม่รู้ทำไมตัวตีรูปว่าจูอาลูซีเซนทามิดะเนาะเต้าอยู่สินทานมิดะเต้าอยู่เลยมาเลยเต้าอยู่เลยมาเลยเต้าอยู่เลยมาไม่สาวสาวใส่เลยต้องใส่เอางัดดูอะไรกูว่างัดดูตัวตีรูปชิบะโมเวะฮะแต่งัดดูว่าอะไรไม่ใช่มาต้องยันนาบุญกูเลี้ยงเงี้ยอะไรจีระว่าเบลจ้าเลยมาดีกันทั้งหมดเลยชิบะ เนี่ยบ้าต้องทำอะไรสิบ่กูอยากเสียยังเอาลูกอาดูดูต้องชิวๆเลยกูเลิกทำอะไรไม่ได้แล้วเนี่ยเอาเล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 ย
ทำยังไงเสียเออเข้าไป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 ตัวนี้เข้าไปเข้าไปเข้าไปยังไงเสียฮะเจ้าหนูเขามีอะไรอุจจาระลงมันนี่เนี่ยเขามีอะไรกูลาปัสสาวะไปเมื่อลุลานี่ด่าพอดีมาอภิเขามีอะไรเจ้าหนูโหดนี่จะเปรียบเลยเขามีอะไรปีอาทิตย์ส่วนพลาวชีเลยสุดละตู้เปรียบอะไรลุจิลุจู่ปีอาทิตย์เนี่ยปีอาทิตย์มุกแต่มาดังคักคักคักนั่นน่ะนั่นน่ะเลยชาราล่ะพี่ทีนี้ลูกตีได้มาตาทีนี้ลูกตีได้มาตาอะไรมาตาพี่ลูกสิ่งนี้เลยพี่กามีโอ้นับพี่ลูกกาตายพี่ลูกตีได้มาตาเลยพี่กามสิ่งนี้มาตากาตายพี่ลูกว่าเฮ้ยนับพี่ลูกไม่มาเลยพี่กามอะไรลูกมาตาเจ้าตายนักขัดดีแต่ส่งว่าอะไรลูกส่งได้ชิ้นยามายามาอะไรชิ้นยามา
เขาพบพบวิธีมาเร็วทาคายทาคายมาตันคารู้มีตู้ตันคาอาตาลิชิชะตมงยินดีชิชะกูเรียกแท้รู้แท้ไปเยอะเยอะจริงเนี่ยโอ้พ่อตาบีหาตัวมาโดนลูกคงชงไปในลมรู้แต่ตาหาบีอ่ะเว้ยแต่ตาหาบีอ่ะเจ้าเสียอีไอ้ลูกขักชาท่าเลยดีปีอาเดียวเขาไม่เอาลูกล้วนเนี่ยเราไม่ยาวยาวเลยยาเนาะอาไม่รู้เลยสุดหรอเจ้าลูกดีปีอาเดียวเป็นลูกดีลูกเลยแล้วชายเอาเนี่ยหามมปุ๊ดีแค่นี้ลูกเลยปงยาวลูกไม่ยาวไอ้เราเขาไม่เอาลูกมาตาเปล่าไปยังเลยเปล่าใจแต่เราตองตองแต่เราปีไหมไอ้ท่าไปไหมไม่ปีอาเดียวส่วนเราไม่ตาวิวามันเนาะเจ้าลูกปีอาเดียวส่วนเขาไม่ตีเจนนะพ่อไม่ตีเจนเลยจีกาวมาลีเดียวหัวตัวเองแล้วยูเลยเนี่ยไอ้กาวมาลีเดียวกูตัวที่ไหนเปล่าที่ปีนี้เขาไม่เอาเสียตัวตัวน้องก็ตะเขาก็ไล่ล่ะเลยก็กูบอกไล่ล่ะเลยเขาไม่เอาไอ้เนี้ยหัวตัวเองไอ้เนี้ยที่ไล่ล่ะเลยเขาไม่เอาไอ้หมอตัวไอ้หมอที่ตัดไล่ล่ะเขาไม่เอาฉันเอาเนี้ยหัวตัวเองฉันเอาเนี้ยที่ไล่ล่ะเลยไหมเนี่ยเออทำไมตะคุณออกมาเปล่าชาวมือเราไอ้บูรีเราเอามาพ่นไล่เนี่ยเนาะพ่นไล่เลยวิ่งกันเลยมาทำไมเขาไม่เอาไอ้หมอกูยาวล่ะเลยไหมอารมณ์เป็นยังไงจะกูเลยมันนี่ลาบุซีลาบุซีอารมณ์เลยอ่ะเส้นนี้สิเด้ใจว่าบีเขาไม่เอาสีตัวอยู่ตัวอย่าไอ้สิลาลูกจีเนาะไม่กลิ่นี่มันแล้วลาลูกว่าเนาะเสียดิ่มอ่ะเสียดิ่มอ่ะท้อพี่ท้อพี่ไม่อ่ะกะละมาลายไม่อยู่มาอ่ะมีอยู่บ่มีซะมาโอ้งาไอ้สิอยู่พี่นี่ตู่บลูตั้วตู่ออกมั้ยเอ้ยเนี่ยวายมีซินซาไปอยู่ฮ้ายโหดิไอ้สิลาลูกจีเมเมตู่ตะชะตู่ดาเนี่ยเมฉะนองเลยเมตู่เอ้ยตื่นเอาบ่ตื่นเออทีนี้ก็ตีกองนี่ว่ะล่ะนี่ยาซาหมอกတော့ว่ะล่ะอ๋อไอ้เนี่ยตรุก็เหมี่ยวไปอ่ะดาแล้วจ่ายไม่ได้แล้วลงนี่เออไอ้เนี่ยตัวอ่ะดิมาจ่ายได้ตานานๆน่ะว่ะล่ะเนี่ยแหละเอ้ยไม่น่าหรอกเนาะเผางกันแน่โหนี่ล่ะเว้ยเอ้ยว่ะแหงาแล้วไอ้เนี่ยกว่าง่าเนาะอติ้งกะล่ะงาแล้วจอกพี่แล้วจ่ายได้มั้ยล่ะบะแห่เฮ้ยว่าแล้วล่ะมึงคนละมึงนะว่าปากกันอ่ะเฮ้ยนั่นอะไรเฮ้ยนี่โอ้นี่โอ้เฮ้ยน้องกูไล่มาเลยเฮ้ยน้องมาเลยกูอ่ะงาคู่ไอ้น้องมาเลยนี่งาน้องก็ไล่ไอ้น้องเฮ้ยนี่ไอ้โอ้งาไล่เสียล่ะนี่โอ้ไล่งาบาผิดตัวมาเลยกูสิยอมยินแต่มึงผิดตัวมาป้อเปียสิเปียสิเฮ้ยนี่แหละมาตู่อิจิบ่ผิดมาเลยพาติไปซีเนรุผิดแหมนี่เฮ้ยลูกไม่ซ้อนน่ะเฮ้ยลูกไม่ซ้อนโดมผิดเอ้ยไอ้น่ะโดดเลยมิเลยแค่นี่ก็โดดเลยน่ะลงอย่างละฮะแค่รู้ว่ารู้ก็รู้อ่ะแต่ไม่ยอมป้ามันแล้วไม่รู้ว่าแต่ก็ป้าเลยมันดีอย่างนั้นมาดิโดดมันชุบมาแล้วแม่งมาพี่โอเคเนาะมันเอาถึงรู้ล่ะพี่ให้มันลงไปแล้วป่ะอย่าล่ะพี่ไม่เจอโดดเลยไม่ได้ห่าวเลยเดี๋ยวรู้ว่าอย่ารู้ว่าอย่าดูให้เดี๋ยวไปเยี่ยมดีอ่ะแกเอาเลยเฮ้เนี่ยมันนี่ว่ะแกน้องกันตะมีหมอกดามะลงเนี่ยหมอกดามะลงเนี่ยหมอกดามะลงเนี่ยเนาะอภิอ่ะเนี่ยตะเมียจောက်โหลพี่อ้าพูดอย่างนั้นมาดิอภิอ่ะจ้าจ้ายาอูไม่ရှိอูน้องกันตะมีโซงามะลงล่ะอ๋อมะซองกามะลงอูกันตะมีโซมะกะซาเนี่ยเนาะมะซองกาเนี่ยเนาะมะซองกาเนี่ยเนาะอภิตรุเปลี่ยนฉะบาล่ะอภิเอ้อเปลี่ยนฉะอภิตรุหุบตาเว้ยเพี้ยนจ้องจ้าฮ่าจ้องเสียอย่างเฮ้ยไอ้ยากระโดดเอ้ยลาจ้าบ้าบ้าเด็ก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 บ้ายากระโดดเอ้ยยากระโดดเอ้ยลาจ้าบ้าเด็กบ้าเด็กบ้าเด็กไอ้เด็กจะโดนเอ็มมาตายแล้วเนี่ยเสียเสียเพี้ยนนี่ฮ่าเสียตัวเราดูดอกกันเดี๋ยวจ้าเกินมาจ้าเกินตัวกองมาลีตัวกูซวยแล้วนะลูกดูดิว่ายจ้าเลยกองมาลีเนี่ยแม่ဒီကောင်ကြိုက်နေတဲ့မေသူဆိုတဲ့ကောင်မလေးပါဒီကောင်ကရေးစားလက်ကောင်ကောင်းအောင်မပြောလို့ရက်ခွက်ထဲကကောင်နဲ့ဝိုင်းဝန်းရိုင်းနေကြလို့ပြဿနာတက်တာဒီမှာမဟုတ်ဆက်ဟုတ်ပြီအဲ့ဒီတည်းကိုခေါင်းကွာပြီးကိုကာလိုက်မယ်ဆိုရင်ကောင်းငါတုံးချလို့ရတယ်ကောင်းကောင်းတုံးချလို့ရဘလို့တုံးချမလဲတုံးနားမလဲဟာဘလို့တုံးချမင်းတို့ပြောတဲ့တည်းကိုကြားယူနေနေတာလေစိတ်လို့ရှာဒီကမင်းတို့တော့အမှ
อ้ดิลูโซอ่ะไอ้กอมันเนี่ยลูโซပြောတယ်เมดูอ่ะเสียเมดูลูโซอ่ะเมดูอะเตอารมะลุบจั่นซีบาเลยဆိုไอ้ดิยက်กว่ามาปွားๆวันนี้เมนูปฐมอู้ซุโลออกมากอมาเลยสุยยูตาจีนโนอะเย็นซุงพွားဟုတ်ပြီเนาะอ่ะสุเลတော့อะไรพွားไปကျွန်တော်ก็บาผิดล่ะมาเลยเสียเฮ้ยนี่โดชาชีได้กองมั้ยเฉิ่นเนี่ยอาร์เกย่ายังปีออกมั้ยอาร์เกย่ามายามาอาร์เกย์ตัวละเฮ้ยเนี่ยเสียนี่จังลงแล้วมองเนาะแล้วอะไรแล้วเสียเนี่ยเสียไม่รู้เลยเป็นไงกูชิไม่เอาตัวเลยเฮ้ยเบดิมโลเลยอ่ะเฮ้ยไล่ๆๆมาเฮ้ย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 ไอ้ตับไปเลยแม่ไม่ลงมาเลยไอ้ตัวอย่างเนี่ยแล้วจะเอาว่าอย่ากวยลาแกล่ะกว่าอ๋อนี่แล้วบอกอย่าลาอยู่อย่าละต้องได้ยอมไปแม่เปลี่ยนยอมไม่ออกอ๋อไม่ลงมาเลยกว่าไม่ลงมาหรอกงารู้กันน่ะจ้ะไอ้เปียนลงไม่ได้หรอกกว่าเอ๊ะไอ้เปียนลงไม่ได้งารู้ไอ้มาเนี่ยเลยเจ๊ยจริงๆไอ้อ่ะมามามาโอ้มาน้องนี่ขึ้นมาดิมันไม่คิดอ่ะไอ้จุดตรงนั้นไม่ไม่ไปสักไปโดไปมาเดี๋ยวบอกมาไอ้นี่มาทายไอ้นี่เซมาโอ้เฮ้เนี่ยบาผิดล่ะเลยงาชินนี่ตรงไหนกะบาเปล่าเสียชินงาถ่ายไข่เนี่ยอ่ะบาเปล่ามาเลยอะมาจนเปล่าอะมาบามาไม่ผิดอ่ะอะมาไส้กูไข่ไข่ยานเนาะจนเปล่าเลยมาตะคู่ผิดจนไม่รู้ดาวเนาะบาผิดรู้เลยบาบายังผิดรู้ล่ะโอ้บาตาชินได้ไม่ผิดรู้ล่ะไอ้เด้ซูดิอะไรผิดอกลุงจนซื้อโป่ไล่รู้ยาอะกูมาตาบาลุวะบาติดอ่ะตรีจังนี่มวยวะล่ะคุยจิคุยจะแจ่งวะล่ะนี่เซมาโอ้มาดาพาที่รู้ๆเปล่ามีชื่อนี่งาน้าเลยเอาเปล่าไปใช่มั้ยเปล่ามั้ยตูนายยกแกว่ามาเลยอติอานะมาลุกโจ่งเสียไอ้ตึกแกว่าลงวายไล่ไล่ป้าเฮ้ยมาดามาดาไปเลยจ้ะมาดาตีนะตีวายไล่กูตีละชิหาတော့ไม่ตีไอ้กอมาเลี้ยเนี่ยสวยนูตาจินเนี่ยไม่จีนแน่รู้สึกตื้อเนี่ยวายได้มั้ยสึกไล่ฉาเลยสุยโนตาจิญญ์หน่ามามาถอดออกเฮ้ยอะไรไม่ขึ้นไหนมึงเฮ้ยไม่ขึ้นไหนมามองนี่เอ๋งัดตามาไอ้ไม่ใส่แทนมามาไม่ใช่อ่ะโหตัวไม่ทีมาผิดไปเลยมั้ยลูกว่ามาเลยมาเลยเอาลูกกลับไปมาตาเลยจะบายแล้วผิดกูมีแล้วไม่ผิดไม่ผิดงัดตางัดตุ้ยพี่รอดิโหอโจจังไม่พี่รองากูเลยผิดชิ้นผิดมาทีนี้มาตาเรามาใส่กูดีๆดิมาใส่กูอีนี่จ๋ามามามาเสียงนี้แล้วนี่อะมาอะมาอะมามาดิยาล่ะอาจารย์หมอเรียกเราสิหนีฮะไอ้บ้าโหลงมานั่งมาทาสิงอะไรต้องมาผิดติล่ะโหงาตากูบ่รู้ผิดนี่ไม่ติดงาตาแม่ตื่นอยู่งาผิดชิงมาผิดอ่ะมามาใส่มือนี่น่ะดิดิชิงมามาไล่ลูกเมียกูเลยมาเอะมาค้ำมาลูกเลยย่ามาหมดอ่ะเนาะฉันเอาสีด้วยเนี่ยจนสีไม่หุบล่ะไม่ใช่ไปมาพี่เอไอ้อ่ะสมมุติงางากาเลยต้องถูกดีกว่าหุบล่ะมาตั้งแล้วมั้ยอ๋อเอ๊ะแค่เดียวไปโหจนซึ้งน้ําไม่อ่ะตะคู่สิดูโซว่าตะเกลุจนอหมี่โหถั่วตุ่ยจิมาตุ่ยมามาเตี่ยวแท้ซื่อยน่ะตัวถั่วตุ่ยมาดิ
จูนไล่แกไปเอามาแกมาไม่เอาจูนไล่แกไปเนาะไอ้อะไรเฮ้ยเฮ้ยโหงาตางาอมีเนี่ยสุรุษิงเนาะงาช่วยเรสกามาถามมาหนูมีมือผิดตัวจานหนูตะมิ้วถิ่นอยู่มั้ยงาแล้วทําไมไปๆๆตะๆอย่ามาใหญ่เนาะใหญ่ๆๆวะพี่ดาวเนาะมาเฮ้ยลงมินะอาคายอารมณ์ลงเลยดิล่ะอะกูลงน่ะไม่ปีเดียวเสียตะคู่เลยลงไอ้จ๋ารู้กาบริถอดไล่ดิดีกว่าจะแก่ไล่ดีใจอยู่ก็ไม่พอเลยอ่ะเสียโอ้อยู่อาล่องเลยจะเสียเปียอยู่ก็มาบายเนี่ยจันน่ะเลยตั๊วฟงฟงมีบาสิฟงมีบาสิอะดออีเปียบาเลยทุกข์ของเว้ยไก่มาฟอเอเลี่ยนไม่มาแล้วตามมาตามฮะไม่อยากแบบนี้ทุกข์เข้ามั้ยมาตามอันนี้ขึ้นมาขึ้นมั้ยတော့ကတ်တယ်ပြောအမှန်တော့ဒေါခင်လေးညူလို့နှလုံးရောကတဲ့တရားနေအထိတ်တလန့်ဖြစ်ပြီးတော့ဟာတက်စီရှော့တင်ဟုတ်တယ်နေရာတယ်ပွားချင်းပြီးရှော့အောင်ပါမသေးလို့ငါကားပရိတ်ကိုဖောက်လေပါကျိုးကတ်ထားလိုက်ရကားမောက်တာတော့မသေးဘူးရကွာဟာအားဒီကွက်ကိုတီးလို့ဒါမှပေါ်မှာကားနဲ့ထိုင်ဆောက်အဲ့ဒီမိမကြီးကကားမောက်ပြီးတော့မသေးပဲနဲ့ไอ้ก้าแล้วมาบ่ตัดตัดแล้วงาแล้วไม่ทุ้งสู้ก้าเนี่ยคราวไต่ตัดไอ้นี่แม่งว่าอย่างงาอากุตู่อากุตู่อจี้แจไปงาก็ไอ้นี่โหลไม่หลบรู้สู้รู้สิงารู้เนี่ยอคุยีอ่ะสู้ๆเฮ้ยอ่ะนี่ไปช่องอยู่ฮะดอกกินเลี้ยงอยู่อ่ะตัวตู่ๆแอคซิเดนท์อยู่ไปเตวาอีเอ้ยเมนูไอ้โหลบะแซ่สู้ปิ๊บเปลี่ยนไปมาตะชาลูกจ้องมาเมนูกูเตยด้วยกูดูตู่ขึ้นแม่เมนูตีอ่ะป่าวล่ะฮะอะกูล้อเส้นงารู้ลงอ่ะมาดอกเคลีญูရဲ့နာရီကိုအောင်ရင်ပြီးဆုံးသွားအောင်ဝမ်းနဲ့ကြည်ခွဲစွာနဲ့ပဲဘာလို့အလုံးဝိုင်းကိုလုပ်ပေးလိုက်ကြတာမဟုတ်လားဟုတ်ပါစေဟုတ်တယ်ဟောလူစောရယ်ဘယ်နေရောက်နေလဲမသိဘူးဟောလည်းလုံးဝခေါ်လို့မရဘူးဟဲ့သမီးเอลูโซเตียวแล้วเบยยောက်หลุบาริลงนี่เด้สุดากูที่ไม่ติดอ่ะซูซงก็တော့ตู้ง้วนหน่วยล้วยมวยเดอเมเตียวลงซุ่นน่ะเรามาตูติไม่เหมือนมึงอูเลลงตู้ก็เลยมองซอเปลี่ยนละไอ้อธิส่องมณีเบ้เนี่ยตู้มีอลองกูตะโจปไล่ไปบ้าพี่ปอตะมี้เยตะมี้มองซอตุ่ยอ๋องเนาะสงสารเลยဟုတ်တယ်ဖေရဲ့အခုအဲ့ဒီဒေါခင်လေးညို
ขาเลยกิซานเลยแต่มีมาไปย้อนคำเกี่ยวโลแค่ร้านนี้อะไรอีลี่พี่อะไรบ้ามาอุตเกิซาลิโอสู้ยิงลุงบิดาออนไลน์มีดาวูเดี๋ยวพี่แต่มีแล้วไอ้ตรงว่าแต่มีโอ้พายเนี่ยลาตู้แม่ไม่ตีอ่ะแต่มีแล้วตู้สีเทมย่อออนไลน์มีอะไรพี่ไอ้เกิซาโอ้ลุงยาชอบตัวแต่มีโอ้อาตมาจีเนี่ยสูบย่อชอบย้อนใจเลยเออเดี๋ยวไอ้กอล่าล่ะแต่เนี่ยเลยเสียมันเลยบางทีว่าแต่มีอะไรเล็กใหญ่จีนรู้เล็กใหญ่จีนรู้โอ้บ้าวพี่อะไรชอบย้อนเนี่ยเลยเออแต่มีพี่เลี้ยบย้อนจริงๆเนี่ยมาตลอดเลยป่ะเออที่รู้แต่เรื่องมังซ้อไม่อยากจะรู้ผู้เป็นตัวการเนี่ยยุติธรรมเลยด้วยคุลูกาไอ้สิ่งที่พี่พี่รู้ดีต่อเชื่อเบ็ดอะไรมันเลยมีเหรอดูดีกันสิมาขันจ้าอะไรมาล่ะกันเดียบบ่พี่ยังไม่ยังที่มาลาสิจ้าไม่ยังกูจะเอ็มมีอะไรอยู่แล้วกว่าที่มาเลี้ยงข้าช่วยกูทำอะไรกูทำอะไรนานสักกูเอ้ยเลี้ยงจริงกูทำงานสุดแล้วเปลี่ยนเลยอย่างว่าเราสิมาเลี้ยงต้องเสียสุดแต่ประชาชนพี่ยังไม่ใช่หรอกเอ้ยเลี้ยงมาที่มาเนี่ยไอ้มันเนี่ยแทบปุ๋ยดีแค่ไหนแล้วท่านนายเย็นเราไม่รู้เหมือนกันว่าสิ่งนี้เนี่ยอย่าไม่เอ็มไม่เปลี่ยนรูปผิวเนาะไม่เอ็มไม่เปลี่ยนรูปเช่นไม่ยังไม่ยกเจ้าหน้าที่ชาติอยู่ไม่เอ็มว่าเขาเนี่ยเสียงไม่ยกเนี่ยชาติไม่ยอมพูดเดียววิธีเนี่ยเนี่ยเลยน้ำเย็นเราเดือดมาเต็มชาเนาะน้ำเย็นเราลูกจ๋อฮะฮะกว่าไม่ยกเสียงอะไรละดีมาชี้เลยแม่ทีมีตรงหาไล่ฉันกูมาไปด้วยเปล่าเลยกว่าไม่เอาฮะนี่ในไล่ตะกงนี่กว่าขี้มันรู้จักมีพงบาร์ลงไปทาร่ารู้ฉันเอาพงไม่ไปกับอูเอ้ยที่เผาแค่เอ้ยอะไรอ๋อเบนี่เผาแค่ละพงไม่ทาร่าบอกว่านี่บางอู้อ่ะฉันเอาคนนี้ก็ยังไม่ชินอะไรเลยนะฮะอ่ะจนเอาห้องตุ้งเนี่ยจนเอาห้องอ่ะตุ้งห้องเนี่ยบ้ามาไม่ได้เลยเฮ้ยมาเวลาพี่กวยมีชาเนี่ยกูเชื่อไงอะไรท่าจะจะมากว่าที่มาลูกสาวเมียเราบ้ามาไม่ดีป้องนี่เต้นนี่เนี่ยพี่โอรู้ป้าลูกที่มาลูกสาวมิมิดอกขี้เหลียวอยู่เดียวเท่ามีกว่าเดี๋ยวหุบดิผมมาพยายามนี่เนี่ยไม่มีหลงงมไม่ตุ้ยฮะหรอกไม่อุลิลลุกเดียวดูว่าจะโจมปีตัวไปไม่ไม่ไม่ติดชิลล์ตั้งเอาชิลล์ด้วยเชียร์ไม่ได้ใจกูนั่นไล่ตัวไปรอกว่าลุงตัวมันโดนกินลิ้นอยู่เลยจ้ะแล้วถ้ามีพวกอะไรอย่างนั้นแม่ดูแลได้ดีอย่างจ้ะติ่งเหลือซึ่งน้องที่มันนะสิบทีวันนี้อ่ะไม่บ้ามาวันนี้มันแล้วก็ยังมาเยี่ยดีละปัสสะไม่เหี้ยกว่าไม่มีอะไรด้วยตีว่าเป็นไม่ด้วยปัสสะมวยอาลุท่าเกล้าดูซอซอกาเลียกูชิ้นสาวไอพี่ใหญ่เลยพี่พ่อว่าพี่อะคุณนี่ขันซ้าเนี่ยอยู่มีเผาบัวด้วยมันเลยกูสอนงาตีบาเลยทำไมพี่ไหนมีเผาบัวจู้ซ่าพี่ว่าไอก็นี่ขันซ้าเนี่ยใหญ่ด้วยก็เลยนี่ไปนำมาชิมมาว่าเดี๋ยวลูกน้าเลยน้าเอกใจเนี่ยมีสิ่งอะไรไม่ไม่งามาเดี๋ยวมันสงวะเมเมไปใส่เนี่ยซี้เซ็งนี่อาลูขอเรียนงานน่ะแม่เนี่ยคงเรียนไว้
บ้าไม่สิไม่ต้องพิมพ์มาจ้ะแม่เมียแม่บ่อสิกก็ตัวเลี้ยงจ้ะบาดีอาลงอ่ะเลยพอเนี่ยแม่เนี่ยไม่ปิดดิเว้ยหอบล่ะฮัลโหลไม่ขึ้นไหนอูแล้วเป๋ซูๆใหม่ๆนี่เนี่ยเดียวก็โกตาตะมีบ่อวูดิรอบที่ยัดเสร็จเลยมั้ยลูกไม่เท่อูถ้าซื้อเมียอะคูป่ายใส่เมียอาลงโรงงานนี่อาลงเนี่ยดีอินอาสอู้ล่วยไปแค่ซื้อตัวล่ะถ้าบ่เมเมป่ายใส่เมียอลุดิอาลงเอาดิครับเว้ยกูเปลี่ยนเลยมิวดีไอ้ไม่จีนี่หรอเมอชูเปลี่ยนละตะนี้จ่ายอลุดิอายเดียตะลุลุกูรอครับดิอะละเมเบกาอันวินวินจะผิดอูมาအဝင်ဝင်ကြမဖြစ်ဘူးဆိုတော့မဆိုးမဆိုးလဲကုလောစေတော့မင်းတငယ်ချင်းအိမ်မှာပဲဖြစ်ဖြစ်ခက်တာတော့ပေါ့အဲ့ဒါမှမင်းလောကကြီးကြောင့်ပြီဘဝနာဟုတ်ပြီဒါဆိုရင်ဘူးရှင်ကအဲ့နည်းရှိရာရတဲ့စာကျုပ်စာရန်ရှိတာဟာရှိတာပေါ့ဟောတခုတော့ရှိရင်တော့ดามีตาสุอตวินเยกิสาผิดแต่ด้วยตะไส้นี่ก็รออูยังไม่ปะนะจ้าลูซอมีไลค์ลูซอไอ้กิสาตะแกเว้ยล่ะเฮ้นี่เมียตะแกเว้ยเนี่ยอูเร่โออมวยก็รอแล้วไปแกอ่ะล่ะสาจ้องมายิงได้เลยสายอเนี่ยตะชาผัดแก่ล่ะพออั้นส่วนยอดิกิสาตะแกบ่โหดดิว่ามีอ่ะว่ามีปัญหาเหมือนกันเปาลีอยู่ตรงนี้เนี่ยลูกอ๋อไม่ขึ้นไหนอูเนาะบ่เอามาบ่ะกูมาเดี๋ยวงามาแล่มล่ะเอ้ปุ้มแม่ตะกั่วท้ายโหเมยตรุๆเนี่ยดิมึงน่ะบายซุยลุนี่จ้ะบาซุยนี่อ่ะมาแล้วกว่าลูกตัวตู้อเมไม่ရှိတော့ဟောปิซี้นี่แหละอ่ะอมวยแหละอ่ะถ้าจอมเมช้านาโกจองซื้อนี่นี่ล่ะนี่มาโหอ๋อดิกอดท้อนี่ท้อนี่เฮ้เป็นอ่ะตะเทพี่อ่ะมาเลยอะคู่คุยไม่ขึ้นพวกเรากันก็อะคู่ลูซ้ออเมียอ่ะดิอมวยอกลงตู้อู้เลี้ยวล้วยไปแกบีไอ้รออะคู่ลูซ้ออะไม่ใช่ตะเฉยมาญูรเองขอว่าไล่อะล่ะดิโลชื่อเลยฮะโหงาอ้าวมานี่ล่ะซื้อแล้วดิลูโบลูชังขอโลไม่อยากอูแหละเนาะขอโลไม่อยากเนาะง่ายญาติเนาะเมงเลี้ยดิยังมาดิฮะเม็งลี่เนี่ยတော့ဒီကောင်းနေမဖြစ်ပါဘူးဟာနေမဖြစ်ဘူးမင်းကြီးများတော့နင်းရောကြောက်ကြမဟုတ်လားဘာသဘောပေါက်ပါမင်းတို့ကตาပေါင်းညာစာမာတကယ်ဒုက္ခရောက်လာတဲ့အချိန်ကျတော့မင်းတို့ကမအောင်ကူညီရှင်ကြအေးဒါလည်းစောက်ပြုံးစမ်းဟဲ့လို့ဟဲ့တော့မတို့စိတ်ဆိုးသွားပြီကွာဟာဟဲ့မင်းတို့ညောက်ပါလေလေလူစော်ပြောတဲ့အတိုင်းပဲတကယ်ကိုตาပေါင်းညာစာတွေပဲမင်းရတဲ့မဟုတ်ပါဘူးကွာငါ့ကိုလေအခုဖြစ်တဲ့အကြောင်းလေးတိတိကျကျပြောပြလာမှာဟုတ်ပါ။ဒီချာရှင်းပြသမှာ။ဟဲ့အခုကလူစော့အမေကလူစော့အမွေမထားခဲ့မနဲ့သူ့ဦးလေးကိုအကုန်လုံးပေးခဲ့တယ်။ဟမ်။ဟာထိုင်မဲ့လေ။ငါကတခုကလူစော့ဦးလေးရလေစာချုပ်တွေကိုငါရှင်မလုံးဝမပြဘူး။သူတို့ရဲ့မိသားစုအရေးဆိုပြီးတော့မိသားစုအတွင်းရေးဆိုပြီးတော့လူစော့တယောက်တည်းပဲခေါ်ရတယ်။အဲ့တော့ငါတိတ်မတင်ရဘူး။เนี่ยไม่ดีหูล่ะไอ้กองอ่ะสามารถมาตัดดาฮะห่มดิดูอ่ะอ่าเนี่ยแหละดูตัวอ่ะซ่าลงอ่ะไม่ตัดปูดูชื่อย่างเนี่ยแก้เฉียงอ๋อส่งพี่รอดูอะแช่กวยมาซื้อโหลตัดเฉียงอ๋อส่งนี่ล่ะซ่าไม่ตัดปูเฮ้ยแช่โหลแช่โหลดีเบ้อ่ะซ่าเล็กตะจ้องอ๋อไม่ปัดตัดปูซื้อรอดีเบ้พวกเหี้ยบ้ามาต้มซ่าโหลไม่ย่ารอไม่ตัดดาตื่นโลยะเลยป่ะกูๆๆแช่ไปตัดเฉียงอ๋อส่งมาโลกนี้มาอโซซงเว้ยอะก้าวงาปูဒီကောင်ကဆက်တယ်လို့သူ့ကိုဆက်ရံပြီးတက်ချောင်ဆောင်ခေါင်းငိတ်သွားတာဒီကောင်ဖေခေါင်းငိတ်ဦးနဲ့ဘောင်းမဝင်ဘူးစာချုပ်ပေါ်မှာလက်မှတ်ထိုးမှာဘောင်းဝင်မှာဆရာလေးဒီကောင်စာတော့မတက်တာဘလို့လက်မှတ်သွားထိုးဟာအဲ့တော့ငါလည်းသိတာပေါ့ကွာစာချုပ်မှာသူ့လက်ပွင့်နှိပ်ခိုင်းမှာပေါ့ဟာဟာဆရာစာချုပ်ပေါ်မှာဒီကောင်ကလော်လော်ကူကူနဲ့လက်ပွင့်နှိပ်ပေးပါမလားဟာနင်းရလေရအဲ့ဒီကောင်အသာတကြီးလက်ပွင့်နှိပ်ခိုင်းလို့နှိပ်ရင်နှိပ်မနှိပ်လို့ရှိရင်လေအဲ့ဒီကောင်ရဲ့ဘယ်ဘက်လက်ကိုလိုချင်လားညာဘက်လက်ကိုညာဒီစကားတန်းလျှောက်ပြောမနေဟုတ်ဟုတ်ဒီချင်းပဋိပက္ခဖြစ်ရမယ်အချိန်မဟုတ်ဘူး
တော့ခင်လေးညွေနိုင်မှာရဲရင်နဲ့ငါတို့နဲ့ပြိပခတ်မဖြစ်ပဲအေးစေပြီးတော့ဒုဖွဲ့အားလုံးကန်ကောင်းမင်းသိလားပေါ့လားဟာဗျာကျွန်တော်အကြံတစ်ခုရဒီကောင်ကိုသူ့ကောင်မလေးနဲ့လက်ထပ်ပေးဖို့ဆိုပြီးလက်ထပ်စာချုပ်ပေါ်မှာလိမ့်ပြီးလက်မထိုးခိုင်းပေါ့လားဟာမင်းကလေဒီကောင်စာမတက်ပြီမင်းသူ့ဆိုတာစာတက်တယ်ကွာကဲလေလေမင်းတို့သုံးယောက်လုံးအကြံဉာဏ်ငါဘာတစ်ခုမှမလို့ကျူခဏလေးသာညင်ပြီးဟုတ်ပြီလားနော်ဟုတ်ဒီကြောင်မှသုံးကြဟုတ်ပြီမင်းတို့ငါတာဝန်တစ်ခုပဲဒီကောက်တာငါအရှိကိုရအောင်ခေါ်ခဲ့အေးစေစေတတကြီးကြီးပထမအစ်စ်နေနဲ့ပြောကြည့်မယ်အေးစေစေတတကြီးကြီးပြောလို့မှမရဘူး